그 한눈에 보는 그 초음파는 CT상이다. 이쪽이 오른쪽이고 이쪽이 왼쪽이어야 되는데, 제일 처음에 그 레프트 커먼 캐러티드 아터리를 330도, 30도 위치에서 보고, 그리고 라이트 커먼 캐러티는 그 반대인 그 150도로 보면 되고, 첫 번째 그 연골 밑에 있는 사이로이드를 90도로 보면서 수평으로 레프트, 라이트 올라가면 되고, 슈퍼스터널 뷰는 수평에서 70도로 해가지고 라이트 그 에오타에서 레프트 어센딩 디센딩을 볼 수가 있고, 그다음에 이제 파라스터널 롱엑스 뷰는 반시티상이라. 왜냐하면 이게 180도를 넘어서는 330도이기 때문에 라이트 레프트가 레프트 라이트로 바뀌게 된다. 거기서 이제 라이트 벤트리클 인피러블을 보려면 슬라이딩 터팅을 잘 해가지고 그 라이트 벤트리클 인플러 비율을 320도에서 찾고, 파라스터널 롱엑스에서 시계 방향으로 90도를 했을 때 쇼덱스 뷰가 보이는데, 이때 에오틱 밸브, 미트럴 밸브를 우선 찾은 다음에 그 다음에 미트럴 밸브, 그 다음에 페필러리, 그 다음에 에이펙스를 보고, 그 다음에 이제 에피카 4 챔버 뷰는 90도에서 보는데, 5 챔버를 보려면 120도로 내려갔을 때에 그 레프트 벤트리클로 들어오는 미트럴 밸브하고 나가는 에어틱 밸브가 잘 보인다. 여기서 이제 30도로 갈 때 레프트 벤트리클 인플러 뷰가 보이고, 다음에 330도로 했을 때에 파라스터널 롱엑스 뷰에 그 세워진 거, 그러니까 이제 벌써 이것이 180도를 넘은 330도니까 반시티상이 보이는 것이고, 그 다음에 이제 그 에피가스트리움 가장 상부에서 트랜스버스하게 볼 때는 가장 왼쪽에 있는 것이 서포커스고, 그 다음에 있는 것이 아오르타가 되고 에오타가 되고, 그 다음에 인피러 베나 카바가 내려오는 것이 다이어프램이 내려오는 게 보인다. 그 밑에서 역시 트랜스버스 90도로 봤을 때에 그 팬크리스 보이는데, 이전에 그 하트 연결이기 때문에 그 에오타라든가 인피러 베나 카바를 보려면 에오타는 약간 왼쪽에 있어가지고 180도를 하면 되고, 오른쪽에 있는 인피러 베나 카바는 그보다 오른쪽에서 비스듬히 보이면 된다. 그래서 에오타를 보면은 가장 그 도어슬 쪽에 있는 것이 에오타라고 하면은 그 크레니얼 쪽에 있는 것이 서포거스가 있고 셀렉 트렁크가 있고, 그 다음에 슈페러 메센테릭 그 아트리가 보이는데, 이 슈페러 메센테릭 아트리의 가장 각 첫 번째 나타나는 것이 이 레프트 레널 베인이 그 에오타의 앞면으로 해가지고 오른쪽에 있는 인피러 베나 카바로 들어오는 것이 보이고, 이것이 눌리게 되면은 이제 뭐 호두까기 뭐 그런 형태가 된다고 했고, 카우더 쪽에 있는 것이 그 트랜스버스 그 디오데넴이 되는 것이고, 슈페러 메센테릭 아터리의 벤트럴 쪽으로 보이는 것이 이제 올챙이 모래 같은 팩크리스의 바디가 되고, 그 벤츄럴 쪽이 이제 스토마크가 된다. 그 다음에 이제 약간 오른쪽에 있는 인피러 베나 카바 같은 경우에 리버 밑에 있는데, 거기에 이제 뭐 그 바일 덕트라든가 그 포털 베인이 있는데, 이것이 길쭉하게 포털 베인이 볼 수가 있는데,
그래서 맨 밑에 있는 것이 그 임페리얼 베나 카바가 이렇게 숨을 마실 때마다 반 정도 줄어드는 거고, 그 하부에는 그 라이트 레널 라터리가 이제 이리로 들어온다. 그래서 임페리얼 베나 카바에서 벤츄럴 쪽으로 보면은 그 포털 베인으로 들어가는 그 슈퍼메센트릭 아트리아 베인이 보인다. 그래서 슈퍼메센트릭 베인하고 그 임페리얼 베나 카바 사이가 이제 운시네이트 프로세스, 그러니까 팬크리스의 그 구부의 그 저하의 코를 보이고, 벤트럴 쪽으로 있는 것이 그 팬크리스의 그 헤드가 되는 것이다. 그리고 이제 그 이렇게 그 약간 그 에피가스틴을 밑으로 내려오면은 올챙이 머리 같은 것이 그 라이트로 가는 그 팬크리아스의 그 슈프레닉 그 베인이 되는데, 그 벤트럴 쪽에 팬크리아틱 덕트가 있고, 아래쪽에는 슈퍼메센테릭 아터리, 에오타, 그리고 오른쪽에 그 임페리얼 베나 카바가 보이고, GB는 그 크기가 지금 방금 그 팬크리스는 그 두부 쪽이 2.5고 그 체부가 2cm고 길이는 약 그 15cm 정도 된다. 그리고 이제 GB 같은 경우도 이제 팔자에 뭐 쓸개 없는 어쩌고 해가지고 장축이 8이고 단축이 4가 되는데, 라이트 그 체스트 쪽에서 그 150도로 했을 때에 잘 보이고, 이 반대쪽에 있는 게 스프링인데, 스프링은 그 책에 있는 것은 책에 있는 대로다가 그 카디악 프로브를 갖다가 30도로 가게 하면은 책과 다른 레프트 라이트가 바뀐 것이 되기 때문에 반시티상으로 보이게 된다. 그래서 스플린은 이제 그 카디악으로 볼 때에 그 210도 180 플러스 30으로 했을 때 그 레프트 라이트가 바뀐 그 반시티상의 그림이 책처럼 보이는데, 물론 이대로 하려면 이제 프로브를 갖다가 이제 상부를 해도 된다. 30% 해도 된다. 그 어브도미널 프로브를 상부를 해도 되는 것이고, 그 다이어프램이 하얗게 보이는 그 좌측이 그 서렉스가 되고, 그 우측이 이제 스플린이고, 그 밑에 이제 그 키드니가 있는 것이 보이고, 그다음에 라이트 키드니 같은 경우는 그 원래 그 150도로 보인다고 했다. 그때 이제 라이트 키드니 그리고 리버하고 모리슨 포치가 보이고, 레프트 키드니 같은 경우는 그 30도로 했을 때 그 스플린 밑에 있는 레프트 키드니가 그 CT상으로 잘 보이게 되고, 그 우트로스 같은 경우는 180도로 했을 때 팔자, 키드니는 그러니까 장축이 10이 되고 단축이 5가 되고, 스프린은 장축이 아까 말했듯이 장축이 10이 되고 단축이 5가 된다. 우트로스 같은 경우는 이제 장축이 8이고 단축이 4인데 이것이 180도에서 보이고, 프로스테이트는 트랜스버스가 좋다. 그래서 길은 것이 4가 되고 작은 것이 3이 되고 90도가 되고, 그래서 리버 같은 걸 보려고 하면은 이제 그 에오타에서 위에 있는 그 단면 레프트 키드니는 10과 그 7이 되는 것이고, 그 다음에 이제 오른쪽 그 라이트 미들 엑시러리 라인 쪽에서 보면은 이제 오른쪽 간이 보이는데, 이때는 이제 장축도 17, 단축도 17이 되는 것이다. 그리고 이제 리버 볼 때 이제 16번으로 봤던 그 GB도 같이 봐가지고 84인가 봐주고, 그 다음에 헤파틱 베인을 봐줘야 된다. 헤파틱 베인은 이제 그 GB에서 30도, GB가 보이는 데서 약 30도 쪽으로 이렇게 보게 되면은 그 임페리얼 베나 카바로 들어오는 레프트, 미들, 그 다음에 라이트, 헤파틱 베인이 저에코상으로 보이게 되고, 이렇게 이제 그 사이즈는 기본적으로 이렇게 암기해야 되고,
그다음에 그 서포버스는 아까 말했듯이 그 에오타에서 그 90도로 보고 90도로 볼 때 가장 왼쪽에 있고 수직으로 할 때에 가장 크레니얼 쪽에 있다고 했다. 그리고 이제 그 150도로 했을 때는 이제 이걸 분문 카디악이라고 하는데 카디악의 그 분문이 보이게 되면서 동시에 이것이 푼도스도 보여야 된다. 이 각도로 해가지고 그 파일럿을 보면은 엔트륨에서 파일럿을 거쳐가지고 듀오리즘으로 가는 그 레프트에서 라이트로 가는 그 잘록한 부분이 어떤 염증 같은 걸로 해가지고 팽배 해가지고 그 우트러스처럼 모양이 된다고 됐고, 그다음에 이것은 150도고, 그다음에 90도로 해가지고 맨 밑에 보면은 그 엔트륨하고 이제 푼도스가 잘린 것이 보이는데, 좀 더 그 에피카시즘 쪽 올라가면은 그 앵글라이시슈라 해가지고 뇌구처럼 잘록한 것이 그 왼쪽에는 그 푼도스고 오른쪽에는 그 엔트륨이 보이고, 더 올라오면 푼도스하고 엔트륨이 완전히 분리돼서 잘리게 되는 것이 보이게 되고, 그래서 이제 그 엔트륨하고 바일로스를 지나서 그 구부를 지나서 트랜스버스가 아까 말했듯이 그 에오타를 갖다가 롱기튜드로 볼 때에 그 레프트 레널 아터리 하방에 트랜스버스의 주된이 보인다고 했고, 그 다음에 이제 일리움과 제주놈은 제주도 1회, 제주 1리움은 이제 크리크스 링이 이제 공기가 없으니까 보이는 것을 확인해야 되고, 그 다음에 그 제주도 1리움의 끄트머리가 이제 시쿰인데, 이것도 150도로 볼 때에 그 1리움 레프트 쪽에서 라이트 시쿰으로 가는 그 밸브, 일리오시컬 밸브를 보면서 그 시쿰의 그 세기털하고 하라젠트를 보면서 이 어펜딕스가 오른쪽에서 왼쪽으로 가는 것을 체크하고, 그 다음에 어센딩 콜론하고 디센딩 콜론을 볼 때는 세기털하고 트랜스버스를 갖다 봐가지고 그 세기털에서 하우스트링 같은 걸 본다. 그리고 이제 그 트랜스버스에서 그 동그랗게 이제 슈도 키드니 같은 걸 보는데, 그 하우스트링이 이제 잘 보일 수도 있지만은 가스 같은 걸로 인해 가지고, 혹은 또 여기에 얼스 같은 것이 있어 가지고 그 벡트가 깼다던가 할 때 뭐 좀 특이하게 그 반사를 보일 수가 있고, 또 얼스 같은 것일 때는 벽이 두꺼워지는데, 예를 들어 크론즈 같은 것은 입부터 항문까지고 그 얼스가 생기는 것이 이스케믹 콜라이티스 같은 경우는 그 레프트 스프레노 플렉스에서 이제 시그모이드까지고, 그 다음에 얼스레이티브 콜라이티스는 렉텀도부터 레프트 디센딩에 있다는 거, 거기에 이제 두꺼운 그 벽이 있다는 것을 잘 측정을 해야 되는데, 그래서 이제 그 라이트 키드니 리버 콜론 플렉스에서 볼 때는 기준이 되는 것이 150도로 해가지고, 일단은 라이트 키드니하고 라이트 리버를 찾은 다음에 거기서 그 하우스트라를 롱기튜드로 보고 트랜스버스로 이제 보고, 그 다음에 약간 그 아래쪽으로 처진 데서 콜론의 그 트랜스버스하고 그 다음에 이제 트랜스버스하고 트랜스버스하고 세기털로 해가지고 트랜스버스에서 하우스트라를 보고 세기털에서 그 슈도 키드니가 되는 걸 보고, 그 다음에 이제 레프트 스플린하고 키드니하고 콜론 플렉스 쪽에서 볼 때는 이것이 330도, 180도를 넘은 220도에서는 반시티 이상이 보이겠지만은 90도라든가 혹은 180도에서 하우스트라하고 그 다음에 이제 그 다음에 그 하우스트라를 콜론을 볼 수가 있으며, 디센딩 그 콜론에서도 역시 세기털과 그 트랜스버스로 해가지고 그 하우스트라를 하고, 그 다음에 여기 캔서가 있을 때에 벽이 두꺼워지지 않은 그런 걸 확인하며 렉텀까지 체크하는 것으로 끝내는 것이다.